ప్రేమస్వరూపులారా. పాంచభౌతికమైన దేహమునకు కొన్ని ఆహారములు కూడా పరిశుద్ధమైనవి కావు. This physical body needs good food, pure food. ప్రేమ స్వరూపులారా. Embodiments of love. అనేక మందికి అనేక విధమైనటువంటి యొక్క వాంఛలు ఉంటుంటాయి. Many have many desires. కానీ ఆ వాంఛల్లో కూడాను కొన్ని దుష్టమైన వాంఛలు కూడా ఉంటుంటాయి. There are certain bad desires too. అలాంటి ఆహారములు మాత్రం ముట్టకూడదు. Never touch such kind of food. మద్యపానము, drinking, మాంసభక్షణ, non vegetarian food, ధూపదీప నైవేద్యాలు, these three must be given up immediately. ఇంతే కాదు, not only that, మన పనిని మనం చేసుకోవడానికి ప్రయత్నించాలి. And we should make every effort to do our own work. ఇంతే కాకుండా డోంట్ వేస్ట్ మనీ అని చెప్పారు. భగవాన్ సెడ్ డోంట్ వేస్ట్ మనీ. ఈ హ్యూమన్ వాల్యూ లోపల డోంట్ వేస్ట్ మనీ, డోంట్ వేస్ట్ మనీ, డోంట్ వేస్ట్ టైం, డోంట్ వేస్ట్ టైం, డోంట్ వేస్ట్ ఫుడ్, డోంట్ వేస్ట్ ఫుడ్, డోంట్ వేస్ట్ ఎనర్జీ, డోంట్ వేస్ట్ ఎనర్జీ. ఈ విధమైనటువంటివి మీరు నడుచుకోవాలి. దిస్ ఇస్ ద వే ఇన్ విచ్ యు హావ్ టు కండక్ట్ యువర్సెల్ఫ్. ఎంతమందో తిండి లేకుండా అవస్థలు పడుతున్నారు. దేర్ ఆర్ మెనీ పీపుల్ హు డోంట్ హావ్ ఫుడ్. మీరు వడ్డించినటువంటి వన్ని వదిలిపెట్టిపోతే అది ఎక్కడ వేస్తావు? ఇఫ్ యు జస్ట్ వేస్ట్ ఫుడ్ దెన్ వాట్ విల్ హ్యాపెన్ టు ద ఫుడ్? ఎంత పాపం ఇది. It is worst of the sins. నువ్వు తినేటటువంటి తిను, తప్పులేదు. If it's possible, come on, eat. కానీ నువ్వు తినకుండా బయట పారేసేస్తే ఎవరికైనా అందవలసినటువంటిది అందలేదు. But don't waste the food. Don't throw it away. మీకు తెలుసును, ఈ ఒరిస్సా లోపల ఇప్పుడు పడుతున్నటువంటి బాధలు చాలా కష్టంగా ఉంటుంది. You know the suffering there in the state of Orissa. ఒక ముద్ద అన్నం చిక్కారంటే చాలా కష్టము. They could not have morsel of food today. వాళ్ళకి తెలుసు ఈ సమయంలో అన్నం అంటే ఏమిటి అని. He knows the value of food now. ఇక్కడ ఉన్న వాడికి అన్నం అంటే ఏంటో వాడికి అర్థం కాదు. But where the person here does not know the value of food. కనుకనే don't waste food. Food is God. So Bhagavan tells you don't waste food. Food is God. కనుకనే don't waste money. Don't waste money. Misuse of money is evil. Misuse of money is evil. దీన్ని పాడు చేసినటువంటి వారు అవుతారు. You will be wasting money. నీ చేతులు ఉన్నాయి, కాళ్ళు ఉన్నాయి. You have got legs in hand. సమయం చిక్కినప్పుడు నీ చొక్కా పంచి నువ్వు ఉతుక్కో. When you have fine time, come on, wash your own clothes. నీ వాష్ నీ యొక్క గుడ్డలు నీ వాష్ చేసుకోవటంలో తప్పేం లేదు. There's nothing wrong if you wash your own clothes. దాని కూడా ఒక చాకలవాణి పెట్టము. Yes, you get to wash. దానికి ఒక 2 రూపాయలు ఇవ్వటము. And you pay money. నీవు సంపాదించావు 5 రూపాయలు. Is that your money? నీ తల్లి సంపాదించిన రూపాయలు నువ్వు ఎందుకు వేస్ట్ చేస్తున్నావు? It's all your father's money. Why do you waste it? ఈ విధంగా వేస్ట్ చేయటం అనేది చాలా చెడ్డది. You should not waste money. Waste of money is very bad. ee naati pillalanta kuda enta money waste chestunnarante chaala chestunnaru. Most of the children today are wasting money. Thaanu sampadinchina sare leka talidannu chekka dhanamaina sare waste cheyaku. You should never waste your money, either your parents or your own. Kanukani ee waste of money chaala cheddadi. Waste of money is evil. Waste of time. Waste of time. Kaalam chaala pavitramainatundi. Time is very highly sacred. Kaala kaalaya namaha, kaala pramana namaha, kaala teetaya namaha, kaala swaroopaya namaha, kaala nimita. Bhagavantuniki enno perlu unnai kaalam paina. God has so many names referring to the time, that is the commander of the time. Time waste chesthe daivanni manam waste chesinatte. If you waste time, it you will be wasting divinity. Aa time nu nu test chey. Test the time. Aa time chikkinda ram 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 adi test avutundi. When you find the time, chant the glory of God. Aa Jesus Jesus or Allah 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 or Krishna Krishna ye naamaina telusuko tappu ledu. Let me any name, Jesus or Allah, Rama, Krishna, doesn't matter. Enta test avutundi aa yokka time. What a taste you will enjoy at that moment. Aa taste nu vadai petti lokakamain taste lo nu pote enta waste avutundi mari. You leave this taste but you go by worldly taste and the waste time. పాకెట్ లో మనీ ఉంది కదా అనేది హోటల్ పోయేది తినేది. Because you have got money in your pocket, you go to the hotel and eat it. Now with another friends chestundi pekat aadeddu. As you call your friends and play cards. Ee juda lopala ee yuvakulu em matram praveshinchakoddu. Youngsters should never enter into gambling, playing cards. Gambling chaala cheddadi. Gambling is very very bad. Kanuka ee don't waste money. Don't waste money. Don't waste energy. Don't waste energy. Emiti ee energy? What energy? మాట్లాడింది మాత్రమే కాదు ఎనర్జీ, నాట్ మెయిన్లీ చూచింది కూడా ఎనర్జీనే, ఈవెన్ వినింది కూడా ఎనర్జీనే. ఇవంతా కూడా వేస్ట్ అవుతుండాలి. ఆ మోస్ట్ ఆఫ్ ది ఎనర్జీ ఇస్ వేస్టెడ్. ఒక చిన్న ఉదాహరణ, ఏ స్మాల్ ఎగ్జాంపుల్, ఒక రేడియో పెట్టాము. హియర్ యు గాట్ ఎ రేడియో. రేడియో పెట్టి ఏదో మెడ్రాస్ నుంచి ఒక పాట వినాలని స్విచ్ వేశాము. యు హావ్ స్విచ్డ్ ఆన్ ట్యూన్ టు మెట్రో స్టేషన్. ఆ వేసేటప్పటికే బర్రన్ శబ్దం వచ్చింది. అండ్ దెన్ యు లిసన్ టు ది సౌండ్. ఆ శబ్దం లోపల కొంతసేపు నువ్వు వినేటప్పటికి ఎంత కరెంట్ వేస్ట్ అవుతుంది. సో మచ్ ఆఫ్ కరెంట్ యూనిట్స్ కరెంట్ వేస్ట్ అవుతుంది. సో మచ్ ఆఫ్ యూనిట్స్ ఆఫ్ కరెంట్ ఇస్ కన్స్యూమ్. వేస్ట్ చేయటం కదా పవర్. ఆర్ యు నాట్ వేస్టింగ్? ఈ వేస్ట్ చేయటం వల్ల నీకేం వచ్చింది? వాట్ ఇస్ దట్ యు వాట్ ప్రాఫిట్? నేను విన్నా నీ పాట సంతోషం అయిపోయింది. ఐ లిసన్ టు సాంగ్, దట్స్ ఎనఫ్. కానీ విన్న దానికి ఎవరు ఇస్తారు? హూ విల్ పే మనీ ఫర్ దట్ సాంగ్ యు లిసన్డ్?
కనుక ఇంత వేస్ట్ చేయకూడదు. యు షుడ్ నెవర్ వేస్ట్ మనీ అనేటువంటి టైం చాలా ఇదిగా ఎనర్జీ వేస్ట్ అవుతుంది. అండ్ మనీ ఈనాటి మానవుడి ఎనర్జీ వేస్ట్ చేసుకోవడానికి చెడ్డ చూపులు, చెడ్డ వినికిడి, చెడ్డ మాటలు ఇలాంటివంతా చేయటం చేతనే ఎనర్జీ వేస్ట్ అవుతుంది. ఎనర్జీ ఇస్ వేస్టెడ్ బికాజ్ ఆఫ్ బ్యాడ్ లుక్స్, బ్యాడ్ ఆడిషన్, బ్యాడ్ టాక్. బై దీస్ వేస్ ఎనర్జీ ఆదర్శంగా తీసుకుని ఆనాటి మహర్షులు మౌనము అని ధరిస్తున్నారు. బేసింగ్ ఆల్ దిస్ ద సేజెస్ సీయర్స్ ఆఫ్ దిస్ కంట్రీ అబ్జర్వ్డ్ సైలెన్స్. కనుకనే మీరు కూడా వారానికి ఒక దినమైనా కానీ మీరు కొంచెం స్తంభించిపోవాలి మాటలు లేకుండా. అట్లీస్ట్ వన్ డే ఇన్ ఎ వీక్ అబ్జర్వ్ సైలెన్స్. నేను ఇంత ఊర్లో పిల్లలకు చెప్తుంటాను టాక్ లెస్ మోర్ వర్క్ అని. భగవాన్ వెరీ ఆఫెన్ టెల్ స్టూడెంట్స్ టాక్ లెస్ వర్క్ మోర్. ఆ విధంగా ఉండినప్పుడు మన ఎనర్జీ కూడా పెరిగిపోతుంది. దెన్ ఎనర్జీ వితిన్ డెవలప్స్. పవిత్రమైన ఋషులంతా చేసిన సాధనంతా కూడాను ఈ ఎనర్జీని పెంచుకోవడం కోసమని. మోస్ట్ ఆఫ్ ది స్పిరిచువల్ ప్రాక్టీసెస్ ఆర్ అండర్ టేకెన్ బై సేజెస్. దాని వల్ల జ్ఞాపక శక్తి కూడా ఎనర్జీ అవుతుంది. యువర్ మెమరీ పవర్ విల్ ఇంక్రీజ్. కేవలం ఏకాగ్రత కూడాను పెరుగుతుంది. యు విల్ హావ్ థరో కాన్సంట్రేషన్. ఎనర్జీ లేకపోవడం చేతనే మెమరీ ఉండదు. బికాజ్ యు డోంట్ హావ్ ఎనర్జీ యు లూజ్ యువర్ కుదరదు. యు లూజ్ యువర్ మెమరీ. శరీర శక్తి కూడా క్షీణించిపోతుంది. అండ్ యు బికమ్ వీక్. కనుకనే మనం ఎగ్జామినేషన్ లోపల సరిగా మనం రాయలేదంటే ఏంటి, మెమరీ పవర్ పోయింది. యువర్ పర్ఫార్మెన్స్ ఇన్ ది ఎగ్జామినేషన్ ఇస్ నాట్ ప్రాపర్ బికాజ్ యు లాస్ట్ యువర్ మెమరీ. పోయింది బుక్ తో ఒకటి చదువుతుంటాడు, ఇంకేమిట్రా సమాచారం, ఇంకేమిట్రా ఆ రేడియోలో ఏమొచ్చింది, ఈ క్రికెట్ ఏమైంది, ఈ క్రికెట్ రేడియోలు ఇవన్నీ వింటూ పుస్తకం చదువుతుంటాడు వీడు. A modern student goes on reading the book on one hand while enquiring the cricket commentary on one other side and the world issues on the other way. వాడికి ఎట్లా ఉంటుంది మెమరీ? హౌ డు ఎక్స్పెక్ట్ హిమ్ టు హావ్ మెమరీ? ఈ మెమరీ ఉండడానికి వీల్లేదు. దేర్ ఇస్ నో పాసిబిలిటీ. సెకండ్ డే ఎగ్జామినేషన్ హాల్కి పోతాడు. హి స్టాప్ హియర్ ఫర్ ఎగ్జామ్ సెకండ్ డే. రావాలంటే చదువుకునేది కూడా జ్ఞాపకం రాదు. హి విల్ నెవర్ రికాల్ వాట్ ఆల్ హి రెడ్. మానవుని ఎందే ఉంటుందది. ఇన్ ఫ్యాక్ట్ దట్ ఇస్ దట్ మర్చిపోయేది మానవుడే. ది ఫర్గెట్ఫుల్నెస్. నెప్పి తెప్పించుకునేది మానవుడే. రికాపిచులేషన్ అండ్ ఫర్గెట్ఫుల్నెస్ బిలాంగ్ టు మ్యాన్. కనుకనే మానవత్వం లోపల ఈ ఎనర్జీని ఈనాడు యువకులు వేస్ట్ చేస్తున్నారు. సో మోస్ట్ ఆఫ్ ది యంగ్స్టర్స్ ఆర్ వేస్టింగ్ ఎనర్జీ టుడే. ఇంతే కాకుండా దురభ్యాసంతో మరింత పాడు చేసుకుంటున్నారు. అండ్ దే ఆర్ ఆల్సో స్పాయిలింగ్ దేర్ లైఫ్ బికాజ్ ఆఫ్ బ్యాడ్ హ్యాబిట్స్. ఇలాంటి దీని వల్లనే మానవత్వంలో చాలా శక్తి సామర్థ్యం కుంగిపోతున్నాయి. ఫర్ దట్ రీజన్ వి లూజ్ అవర్ స్కిల్స్ అండ్ కెపాసిటీ. క్షణమైనా కూడా ఒక ఏకాగ్రత ఉండడానికి వీలు కాదు. వి ఆర్ నాట్ ఏబుల్ టు కాన్సంట్రేట్ ఈవెన్ ఫర్ ఎ మోమెంట్.